Merhaba Lehua, kanalıma hoş geldiniz. Bugün abi Going 17'nin Tax versiyonun 27. bölümünün ikincisini izleyeceğiz. Direkt geçelim. Dünden attım zaten video olması lazım. Gerçi bunu izlemeniz bir gün sonrası olursa, bir gün sonra olması lazım diyelim. Onun devamı. Geçelim izleyelim. Daha fazla Steam ile ilgili variyeti istiyorsanız veya farklı bir grupla videoyu beğenip yorumların altında bunu izleyebilirsiniz. Kanalıma da abone olursanız şimdiden sevinirim. Let's go geçelim. Sağıma bakarsam da bilin ki abi chatle konuşuyorum, haberiniz olsun. İzlemiyorum değil de chatle konuşuyorum. Chat'e bakarken de ekranı görüyorum zaten. Orada bir ekranım var. Ha근데 둘둘 가면 안 되나? 안 되지. 그걸로 The Eğitim가면 falan bayağı bir zor oluyormuş galiba뭐 girerken, böyle bayağı bir söyleyeyim. içi falan hani zorlanıyormuş. Diyet de benim bir bakıyorsun. yasım oldu biliyorsunuz. Birkaç tane de bir yasa seçeceğim Sevint'inden bu arada. Şimdi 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 Çünkü şimdi tek bir yasa gidecek bir grup değil bu arada. Onu demem gerekiyor. Sevint'in askerlikleri falan ne zaman başlıyor acaba ya? Cidden bir adamın çok miyazıma. Bir adamın tak kaza. Ben aniyim de. Ben aniyim de. 저는 상관없긴 한데. 저는 상관없어. 그럼 여기서 묵집바해서 시간 너무 오래 두 가르니까 두 팀 나누고 혼자 내는 네, 사람이 무서워서 맞아. 그런 게 아니라 시간이 너무 그래. 많이 걸려서 그래. 자, 묵집바야. 잠깐만. 두 명이 사람이 한 팀이야, 두 팀이야? 묵집바에서 두 팀. 묵집바야. 묵집바. 오케이. 묵집바. 지금 뭔가 놀어. 예력 안날 뭐 놀란 말 나오는 사람. 아이, 택 보시나 기책ler de var. 아이, 카파이 yersiniz. 근데 우리 방송 블로그에서 나 혼자 가면 재미없잖아. 아니? 아 근데 그렇긴 한다. 아니. 야, 다시 다시. 야 그러면 여기서 묵집바로 해서 이번에도 호시 혼자 나오면 그냥 혼자 가는 걸로 하자. 어, 그래. 이번에 진짜 군말 없이다. 그래. 군 군고구마도 없이. 묵집바. 오. 와 이건 혼자 이건 혼자 가야 된다. 옆에서 챙기느라 더 힘들겠다. 나 혼자 말 없지 말고. 둘이 가는 거야? 셋이 가고 이 둘이 따로 따로. 아니 뒤에 너스 코르기온 다 안기면 내가 코르게 개만. 명호 대장이다. 아 잠깐만. 블록버스터 했어. 어쩔 수 없어 민규야, 빨리 밀고 나와. 어쩔 수 없어. 어쩔 수 없어. 근데 도겸이 쿱스랑 명호 셋이 같이 하고. 사람이 또 바뀌었네. 또 바뀌었네. 또 뭐 뒤에 혼자 하고 싶대. 아 근데 이게 너무 이렇게 이렇게 가면 좀 약간 또 약간 재미가 없을 것 같아가지고. 야 뭐 목표물이 우리 둘이야? 아니면 쿱스 형 혼자 보내고 차라리 그렇게 할래? 쿱스 형 혼자 보내고 둘둘 가자. 아니면 이렇게 할게. 아 그럼 나 혼자 갈게. 진짜? 얘도 혼자 가고 셋이 가. 아 잠깐만. 또 근데 또 우리 셋이 가면 또 너무 아 그럴 수는 있겠다. 너무 안 무서워. 아, 그러면, 아예 오리지널로 다 혼자 가든가? 그러면 둘 하나 둘 갈게. 아니. 나 알까나 봐 카르마스 냐는지. 형 혼자 가고 도겸이랑 뭐 에이시랑 가고. 아니 왜 나는 혼자야? 아니, 형은 근데 아, 나도 싫어. 잠깐 들어봐 들어봐. 나 싫어. 형 근데 이게 내가 봤을 때 재미를 위해서. 이들은 genel olarak 스테이지 신들이 kendin belirliyor ya. 난 kendin belirliyor diye biliyorum bu arada. 아 진짜로. 얘도 혼자 보내라. 나 다 웃기려 한 거다 진짜. 얘도 혼자 보내라 그냥. 나 진짜. 나 이번에 나 가면 안 웃길 거야. 나 얘 혼자 가면 나 혼자 갈게. 근데 얘 혼자 안 가면 나 혼자 안 갈 거야. 아 왜 그래? 어 진짜. 너는 나한테 왜 그래? 바야 tek başına 부작한 듯이야 마자로. 이따가 말해 약간 바야. 너무 안 무서울 것 같아서 나도 근데 좀 그게 그래. 저희 정했습니다. 호시랑 저랑 에이시랑 셋이 같이 가고 도겸이 혼자 가고 쿱스 혼자 가고. 누가 정했어요? 누가 정했어요? 아니 네가 간다 그랬잖아. 도겸이 혼자 가면 너 여기서 살인만 보고 싶냐? 혹시 휘영이 만하는 팀이 있을까요? 진짜 베스트 그림. 네, 아니 일단 들어볼게. 한번 들어보자. 일단 이 두 개를 줄게요. 네. 안나. 와 이거 너무 봤어 내가. 일단 패스. 아 이미 안 했네요. 212. 그냥 난 내가 보기엔 이게 제일 재밌을 거야. 212 누가 1이야? 우리 212. 나는 1이야? 저 너가 제일 어차피 우리는 그럼... 겁쟁이니까. 아이. 형 이게 나. 형 혼자 가 이게 나. 아이. 나 헬리 1로 할게요 그러면. 네 애 택 보시다 미 이러지. 아이. 니신 데이트는 çok makara geçiyor falan belli oldu bu arada. 아이디어가 있어. 세븐틴 노래를 전체 재생을 해놓고 헷갈리게 부석진 방에다가 하나 넣는 거야. 엄청난데? 살인만 걸러오겠지. 좋네. 아이디어 가면 꺼내. 가빠라 아이는. 어, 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 어,
Hep de anneanne bekleme var fark ettiniz mi? Direkt koşuyor lan, direkt koşuyor. Oğlum arkada olduğu belli değil mi? Onda da kamera var. Başta çok saldırgan davranmıyorlar abi, doğal olarak. Hadi canım. Aaa! Gideceği kapattı. Bak şimdi... Reymen kim kanka? Şimdi... İlk roundda ve ikinci roundda falan olan katillerin davranışı falan aynı mı? Yakından uzaktan alakası yok bile var lan. Işığı kapat bari. Tamam, şimdi ben son olarak... ...hatırı ile ilgilenirim. Tamam, şimdi ben... ...제가... ...못한 꿈이 너무 많습니다. 한 번만... ...봐주시면... 제가 슈아형을 제가 잡게 도와드리겠습니다. 진짜 이거는 약속하겠습니다. 호시야, 문 열어줘! 형! 열면서 바로 딱 잡힐 수 있게. 그럼 제가 이리로 도망가겠습니다. 안 되네! 기잔 드라마 오네. 가야지! üstüne çöktü, hala gidiyorum. Ne kadar güçlü lan o, ha. Hüseyin, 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 Hüseyin. Oğlum bu ihanette falan davranmadı mı lan? Direkt hani... Figan bu. Palin'in önce izin vermedi galiba. Ah, cidden. Oğlum içi bir anda geldi, ne yapacak lan? Ay çok arkadaş. Burada beni kız görecek mi bakalım, görmedi herhalde. Oradaki neydi ya, geçen bölümde kız gördüm falan demişti ya. Verna mı demişti, kim demişti? Onu hatta birkaç defa böyle Seventeen'in şeylerinde görmüştüm. Beni o korkutmuyor ya, beni Reaper korkutuyor. Hoşya! Hoşya! Hoşya umurunda bile değil. Hoşya! Hoşya! Nasıl gördüğü bir geldi ya? Bomboş oda ya. Uzaktan bakıyorsa orada devam ediyor bir şey ki burada. Aa, aynen. What? Ben korktum bu arada. Hoca, sen kendin böyle gidiyorsun? Hoşya, 형 안 도와줘? 근데 어머나 부러워. 아니 방송 분량이 안 나오잖아. 한 번만, 한 번만. 아, 나서 기 아마. 아니 sonuç olarak ne yani? durum ne peki? 카메라도 다 gözükmedi ki çünkü orada kimse olmadığı belliydi yani. 어디 있는 거야? 카메라도 var diye gözükmüyordu zaten. 어, 진짜 어디 있니? Allah Allah. Bu bayağı o zaman zamanında konuşuldu galiba değil mi Deniz? Yani Vernon'u da gördüğünü söylemişti de ben makara falan da düşünmüştüm de. Hani durduk yere bir şey söylemesi garip olurdu. Şimdi şey de gördü. Hoşi de gördü. Eyalet mi? O
Oğlum bunlar niye konuşuyor, deli mi? Niye seslendi ki anlamadım. Bunlardan bir şey olmaz bu arada ya. Koşuyorlar sadece. Arıyorlar ama bulamayacaklar gibi hissettim ya. Ah, Esek oldu isekayo. Esek amını çağırdı onunde. Hani tüm bu işe böyle dengeyi de bir hana ha면은 Manyak ya. Ne şey. Şarkıyı kapat bari, şarkıyı kapat. Nerede oldun belli olmasın. Üçüncü kişi kim? Aa. Ya oğlum hayalet doktoru diye bir gerçeklik var dünyamızda. Şu an bunları yalanlıyor mu yani? O kim lan kafasını? Orada kim lan? Bu şey mi? Ölen kişi mi? Ne yapayım paylaşıyor mu? Ben Amur'u alıyordum dayım. Vay be. Allah Allah. Va ironde iyice. Huçuru iki bırakıyorum şimdi. Huçuna bu soğum. Vensonbuta. Han bon, tu bon, neriyogu. Orun sonuru han bon, tu bon olamadı. Kırıgı, ridim, ridim. Ne içiyorsun? 5, 6, 7, 8. Lap then, why? Lap then, why? Aa, bu şarkı çıkamış mıydı daha? Aa, iyi çıkın. 13가 그게 제 들어가겠습니다. 가겠습니다. 배신자야. 아 왔어 왔어. 아 열쇠가 없던데. 아 못찾겠어. 야 너 왜 레프트 라이트 하고 있어. 레프트 라이트. 야 너 음원 열쇠 찾으라니까. 네 번 찍자기 뭐나 소리 미? 피에로는 이렇게 안 이렇게 앉아 있고 그 칼든 사람은 이렇게 앉아 있고 나 혼자 지금 이러고 있었어 근데. 뭐라도 해야 될 거 아니야 뭐라도. 야 호시야 너 유출이어서 3억 내야 돼. 저희가 컴백 전까지 뭐 SNS나 방송이나 이제 이상한 유출을 하게 되면은 3억이라 얘기했는데 이 유출이 스피커로도 나와서 이걸 들으신 분들이 지금 한두 분이 아니시거든. 음원도 틀었기 때문에 어쩔 수 없이 3억이래. 너가 포인트 한 번도 설명해서 방송 일자를 안 알려주셨어. 아니면 자산 23억이 3억. 아니 이제 스킨트 오작 사탄 파야시마즈라 되면 스킨트릭 비디오 모사이드 파야시마즈라 자. 진짜로? 성분 이 계시는데 봤어? 아이 막 운하라 디요. 진짜로? 여장하신 분이 아니라? 여장한 사람 야, 말고 리얼 여자. 잠깐만 이게 얼굴을 봤어? 아이 컨택했대. 아 이 마네킹 아니었어? 날 봤는데? 누나 진짜 귀신인 거 같은데요? 야 우리 이번에 컨텐츠 잘 되나 봐. 아 이제 가는 거야? I did. 무때만한 초콜릿 챘으면. 아 나 그냥 빨리 가고 싶다 그냥 빨리 그냥. 가. 살인마 따위 하나도 안 무서우니까 그냥 가고 싶어. 아 bakalım ne olacak değil. Değil'te baya korkuyor diyorlardı ya. Annyeonghaseyo. Kameraya selam veriyor. My boys. Ki o isseyo. Annyeonghaseyo. Bu ne lan? What? 애들아 내 목소리 들고 있니? 난 저 코코르다 코카레 드시면 힘이 추워 보이시나 뭔데? 떨어졌는데. 네 이쪽. 와! 그러니까 제가 키 찾으면 되는 거잖아. 그렇죠? 어디 있는지는 안 알려줄 거고. 솔직히 아까 놀랬죠? 그쵸? 마음에 드잖아 야. 아담 마야 네팔아드 여담 민주를 가르듯이 키를 찾아야 되잖아. 키. 아 키를 못 찾겠어. 어 여기도 사람이 있다. 저건 누구야? 어쨌든 oğlum ne oluyor? Alo. Yeni Vumo mu görmüştü? Ben Vernon'u hatırlıyordum. Niye bu hayaller bir şey yapmıyor? Tamam, ki ne oldu kesin geçti. Gel söyle. Ki 어디 있어요? 주만이야? 키나 어디 있어?
가지 말라니까 또 가 있어. 어, 열리는 줄 알았어. 안 보일 줄 알았지? 일로 와. 근데 명호 패키니즈? 패니마이즈. 패키니즈. 그놈의 패키니즈 뭐야? 그 삐에랑 같이 다니는데? 옆에? 그 정도면 안 되는데. 같이 걸어 다녀. 비릭들이야는 ben anlamadım. Niye bazen hayatlar saldırmıyor? 키는 어디죠? 감독님 키는 어디서 났어요? 키는 아예 없는데. 네. 잠깐만 뭐. 깔끔. 잠깐만요. 야. 저 같은데. 난 çok korkar diye düşünmüştüm ben de. 무슨 대표라디오 뭔 나다 말이야. 이렇게 하다가 진짜 덥겠다. 나도 요로도 보아라, 되나? 어떻게 더 몰라요? 이제 너무 힘들다. 저 나가면 되잖아요. 굳이 저 줄길 필요 없잖아요. 제가 뭐 해드릴까요? 제가 뭐 해드리고 키만 내가 한척하면서 이제 그 키를 잡는 거죠. 키 한 번만. 리플 나와요, 난 안 넘어도. 잠깐만요. 나오면 나오래. 나오면 나와. 잡지 말아주세요. 하루네. 브라클리 여러분. 남자 세 명, 나 한 명. 그쵸? 내가 요로도 봐야 보라. 같이 키시에 맞을 사람 모시는 거. 난 korktuğundan dolayı böyle bir olduğunu düşünmüştüm de tam tersiymiş lan. 다음 자리에서 hiç korkmadığından dolayı böyleymiş. 그냥 힘들었어. 수고했어. 왜 이래? 디엣 kaç yaşındaydı ya? 6'lı mı 5'lı mı? 있는 거네 사람. 제대로 못 봤어. 섭외했네. 아 이쯤 돼서는 그냥 인정하는 게 빠르지도. 그래 오케이. 섭외 안 했다. 섭외 안 했어. 오케이 오케이 섭외 안 한 거야. 아이 나를 설레야. 맞아 형 누나들 정말. 진짜? 근데 별로 안 무서워 지금. 나도 안 무서워 지금 진짜. 내가 말했지 겁쟁이 두 명 모임 못 한다고? 진짜 갑자기. 가요? 아 진짜 갑니다. 너는 이게 sonuncu galiba değil mi? 빨리 와. 13 dakikayı buna verecekler galiba. 10 dakikayı verseler 3 dakikada kapanış tamamdır herhalde. 형아 형아 근데 조용히 해야 되는 거 아니야? 설마가 우리 여기. 아직 힘세 가면 돼 galiba. 그치. 아니 뭔가 çok korkuyor. 나 girmeden korkuyor bunlarla. Bunlarla bayağı eğleneceğiz mi gözüküyor bu arada. 전화 같은 쪽 수유리 değil mi lan? 아이 너스 걱정 안 너스 걱정하라. Bunlar var ilk gördüğü yerde altını bırakacaklar burada. Uy, ya! Oturup beklemesi peki?
가면 썼어 안 썼어? 아 썼어 했어. 여기 나갈 수 있어 근데. 아니 뭔가 비는 마이스 이혼이 말 낮출 걸 그렇게 다르게 비슷했던 말. 아 없어. 근데 왜 이렇게 무서워 없는데? 아니 몰라 저거 이렇게 깡깡 남자 못 나게. 아 치지 마. 근데 사람보다 사람만 무섭진 않은데? 무섭진 않아. 나는 가면 쓴 사람들이 더 무서워. 어 가면 쓴 사람이 무서워. 한 분이 여성분이던데? 여자분이죠. 한 분이 여성분이던데? 여자분이죠. 아 움직이시구나 이제. 그 여자분 알고 흰색. 뭔가 나 좀 안 났어 왜그 안 나네 이제. 되게 없었던 분이시래. 초반에. 나한테 있으라는 드릭 오래 있을 때 알았어 나를. 저기 있을 것 같아. 그러니까 그냥 사귀는 밖에. 와! 아이 그룹은 코크하는 데를 부족하 보라도 사느라 니 캡가 코르키오 뭐야 난 미묘도 맘 말다 니야 하스타네 쉐인데 팡 코르키오 뭐야 틀려면 아마 아 뭔 여기 없어 지금 어둠 거탑기를 니 싸우면 저 코크티치 맞아 봐 아 가면? 가면 없는데? 아니 옆에 숨었어 얘 뒤에 숨어 있나 보다 아니 좀 비겁하게 숨어있어 그러기엔 우리가 너무 숨어있다 지금 형 잡혀도 와 있어 살인마 있어 야 돌아가 아르야 무슨 거였어 어디야 아 문화 드랙 죽여면 나 아니야 이거 아니야 이거 아니야 이거 아니야 이거 아니야 여기서 있어 컴온 저기만 찾아 형 유인할게 컴온 아이 깜짝이야 왜 잔디 새끼 와 이씨 몇 명이나 있는 거야 Birisi oyalarken diğerine falan kovalamıyorlar bu arada. Mantıken direkt korku filmlerinde falan böyle olur ya herhalde. Ona göre uyumaya çalışıyorlar sanırım. Ha biri burada mesela diğeri farklı bir yerdedir diye bakmıyorlar. Aaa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 
잘라냐. 아니 말이야, 아니 그 야야야 오지마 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 내가 니케 봐서 걸면 뭐야? 엔초 걸간 니케 갈바. 어? 내일 아싸시는 무척 걸었거든. 어? 같이 같이 같이. 가차비르스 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 가차비르스. 문난 가차면 되면 나 말해 가차빌라 아싸나. 도겸아. 와 익시비란 내우르자구다. 예, 열쇠룸 가신 거 힘드셨으셨죠? 나왔어! 그냥 졸라만 찍으시 기분 어때? 어서 야, 다 저게 엔젤이 되는구나. 내가 두명 들었어 그냥. 아니. 아니 이기스나 그럼 네 개 바르게 들었으면. 비르네 비꼬나 비르네 비꼬나 아니 그쪽으로도 비비엔. 여자분 본 적 있어요? 아니 칼 아니 미쳤나? 그분 아니야. 그분 남자분이고. 아니 여장한 남자 말고 리얼 여자. 캐빈에 위에 앉아 있는? 아 근데 진짜 그분이 있대. 그분 여장한 아이... 남자 말고 리얼 여자. 캐빈에 위에 앉아 있는? 아 근데 진짜 그분이 있대. 어머 올라. 그분 진짜 있어. 민네드나 그분이나 봐야 할 수 없이 알도록 재밌는. 얼굴 가면 안 쓴 분이 이렇게 달려오시는데 나 진짜 무서워가지고 진짜. 형 둘이 제일 재밌었어. 오지마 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 오지마. 우리 알지. 양쪽으로 문 다 잠궈놓고 둘이서.
우리 어떡하냐? 저희가 생각보다 탈출한 사람이 많습니다. 지금 탈출한 사람이 누구죠? 소원 한번 들어볼까요? 많이 했네 생각보다. 지금 탈출 못하신 분이 이제 버논, 우지, 호시, 조슈, 디노, 준. 그래서 원래 나름 쉬운 동안 들어가서 해야 되는데 한 명씩 뭐라 가는 게 좋을 것 같아서 폐 건물에서 브이로그 30분. 그거는 진짜 스태프분들 다 빠져야 돼요. 15분으로 하자. 17분? 일단 오케이 일어나 보자. 자 어떻게 여기서 이제 홍삼 게임 할래 아니면 뭐 게임 할래? 아니면 간단하게 진짜 단판으로 가위바위보 하시죠. 그거 재미없으니까 홍삼 할까요? 홍삼 할까요? 네. 가위바위보는 약간 좀 그렇긴 하죠. 분량이... 너무 네. 아니 초성 게임으로 갈래? 초성 게임? 아니 그럼 사람 프로미스 그거 하자. 뚜껑 던지기. 초성 게임 할까요? 초성 게임 갈까요? 여기 외국인 많잖아. 복불복? 어? 괜찮다. 이걸로 하자. 이걸로. 저거 안 좋은 추억 있는데요. 하자. 자 순서를 맘대로. 맘대로. 자기가 누구 다음인지만 기억해. 자기가 누구 싶은 마음이야. 혹시 누구 다음인지만 기억해. 우지형 뭔가 왜 우지형이 될 것 같지? 띠용. 이라. 누가 걸려 제일 재밌는 거지? 디노 걸렸으면 좋겠다. 띠용. 와. 아우. 오, 야 삐끗했는데? 덜 꽂힌 거 아니야 저거? 아니, 다 꽂혔어. 꽂혔어. 조슈아, 준, 디노. 무슨 말 개샹은 대기소 두더도 결혼식 멸촉 들어온 자크럽 아니야? 자기야 디노야. 그래도 혼자 가야 되잖아. 와. 호시. 이제 나온다. 이제 너무 무서워. 우와. 우지형인데? 아 거침없이 가야죠. 미안해. 안녕. 안녕. 우리 이제 안전권이야. 왜 이렇게 오래 가냐고! 넘버! 얘다. 야 최고로 많이 갔다 이거. 내가 봤을 때 조슈아야 오늘. 남은 엑스칼리버. 키 올라라. 와 디노다. 디노다. 야 잘했어. 준이 원플러스원. 예 추웠어 가르치. 원플러스원. 준이는 근데 안 무섭잖아. 준이 형 안 무서운데? 나 무서워. 하나도 무서운데? 나 무서워. 아니 무서워. 이거 걸렸으면 큰일 날 뻔했다 진짜. 자, 다 같이 일어난 김에 홍삼 게임. 네, 일단 오늘 원 플러스 원 했는데 남자한테 했는데 아 제가 하고 제가 걸린 줄 몰랐어요. 네. 아 이거는 진짜 누구 말하면 누가 걸리는 거야. 이건 진짜 있구나. 그래서 누가 말하면 말한다에 걸리는 거. 다음에 진짜 말해 하면 진짜 중국 음식 먹자. 아 좋아. 갑자기 교훈을 주면서 네. 중국 음식 먹자가 교훈이야? 사이미 소마 새끼네. 자기가 나지지. 말아서 한 거야. 그래서 자. 오늘 여러분 수고하고. 네. 아 여러분 여기 홍상회 하는 동안 제가 위럽 아 위랍 위 뭐지? 위랍 무서워서 지금 위랍 열심히 하겠습니다. 네. 17분 맞죠? 네? 17초 아니야? 17분. 아 17초 아니야? 17초는 뭐야? 아, 30분에서도 줄여준 거야. 네. 다녀오세요. 잭댐팩 얍도 뭐는? 퇴근하면 되나요? 그럼 우리 쿱스 형이 힘차게 인사 한번 해주시죠. 네 지금까지 세븐틴이었습니다. 네. 세븐틴 수고하셨습니다. 오케이 퇴근. 아 역시 고인 세븐틴 잘했어. 뭐해 왜? 얍다 나도 얍다를 뭐하러다? 제가 생각하는 아이디어 방탈출 하는데 마지막 게노 제가 졌습니다. 원래 30분 동안 찍으라고 했는데 멤버들 17분 동안 줄여서 너무 감사하고 여기는 우리 아까 하시는데 그 출구하는데 여기는 우리 그 마지막 출구 나오기 전에 아마 우리 아이텍 무슨 게스트래 되나? 한솔이랑 우지 네모야 게스트님이 기나라 상계 파르드기 만났지. 그래서 뒤에 그 불 다 켜 있으니까 더 안 무서워 보이는데 사실은 아까 할 때는 여기보다 더 어두웠어요. 네. 처음에 그는 생각이 안 들었다 제가 알바. 듣고 있는 그 예스. 언냐는 맥담. 아, 처음 나왔을 때 조금 무서웠어요. 그리고 아까 하면서 계속 멤버들 뭐 여기 뭐 여자 한 명 있다고 얘기하는데 저는 아직 본 적이 없어서 제가 생각하는 원래 생각하는 원 플러스 원 는 제가 왕가주 하는 거 아니고 저는 사인마 초하고 애든 쫓아가려고 그렇게 하고 싶은데 제가 파는 구멍가 제가 들어갔네요. 무섭게도 영화에서 나온 돈 말 진짜 맞는 말이야. 남의 하지 말하는 일은 절대 하지 말고 가지 말하는 데는 가지 마십시오. 그래서 저도 사실 겁이 많아서 더 이상 못한 것 같아서 나한테 이듬해 하는 스케마 여기까지였습니다. 여러분 다음에 더 재밌는 컨텐츠 보여드릴게요. 아 무서워요. 갈게요. 마야 뭐냐? 다 뜸 재밌는 친구다.
이놈 어디다 넣어라. 아이 어레기든 말것은 액다른 넘어든 진짜. 여기 노숙하시는 분은 아닐 거 아니야. 여기 영화 많았는데요. 호시가 내 뒤에 봤잖아, 그렇지? 내가 먼저 했으니까. 아, 다른 거 볼까요, 그러면? 그럼 내가 제일 먼저 보고 기획 또 봤대는데. 아, 몰라. 오늘 안 했어. 이거 근데 진짜 귀신 나. 나도 진짜 귀신 나. 아, 진짜 거기 봐. 아니 지금 카메라 없다고. 세스 나 맨 처음에 배기? 진짜 너무 사람이었어. 아니 문화 체크인 비틀어 못해. 난 이때 들이다 하시다 보여 세스탄 플란. 무하메드 따라 벨리 오스니. 저기 앉아있을걸요? 딱 여기 걸터 앉아서 카메라 그대로 봤잖아. 지금 돌고 있을 텐데 지금도? 끝가요? 아 돌고 있는데 거 슬래치차에 모아가지고 모아서 핀들을. 아 진짜 궁금하다. 있어도 문제고 없어도 문제 아니야? 그치. 아 그래서 너무 궁금한 거야. 가면 나 교수님 마스크. 사을 봤으니까. 지금 이거까지 나중에 고잉으로 올려야 돼. 아 지금 이러고 있는 거? 이거 있다. 얼마 앞으로 나 너를 너를 그림새리 걸어다 뺏겨 뭐 이래야네. 뭐만 하면 그렇대. 나 진짜 근데 우리 진짜. 거리표. 너무. 트위라르 디켄? What? 어, nasıl 3 kişi görüyoruz man farklı farklı bunlar ekipte koyamadık falan diyor. Bunu belki hani montajda eklemiş olabilirler. Okey, bunlar sıkıntı yok da. Ama şey 3 kişi gördüm diyor. Diğerleri hiç görmedim diyor. Ekipte koyamadım diyor. Allah Allah. Garip abi. Huf, ben korkarak kapatıyorum abi. Huf, neyse abi bu kadar diyelim. Dediğim gibi arkadaşlar daha fazla eventlerle ilgili variyete istiyorsanız videoyu beğenip yorumlarda neyseniz yazabilirsiniz. Ona göre izleriz bakarız. Kanalıma da abone olursanız sevinirim. Kendinize bakın, görüşmek üzere. Bye bye.